ตมนุษย์ มีสุข มีทุกข์ ดีใจ๋ เสียใจ๋ ผ่านอุปสรรคและปัญหามากมายในแต่ละวัน สงบนิ่งแล้วย้อนมองตัวเอง วันนี้วันพระ น้อมนำธรรมะสู่ชีวิต เตือนสติคนไทยทั้งชาติ ไจโย ไจโจ้แก้วเภรี สุภาฤกษ์เกษมศรีผ่องแผ้ว ปัจจามิตรจุ่งลานิปังปายไปเน่อ พญาจุ่งกาดแก้วเลิศแล้ว เจียงคาน ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ธรรมะสวัสดี สวัสดียามเจ๊า เจ๊ามืดของวันพุธตี้ 2 เดือนมีนาคม พุทธศักราช 2565 เวลาตี 3 กับ 10 นาที วันนี้วันพุธตี้ 2 สัปดาห์แรกต้นเดือนมีนาคม วันนี้เป๋นวันพระวันศีล เป๋นวันเดือนดับ เดือน 5 ดับวันนี้ เดือน 6 ก็จะออกวันพูก มาปะมาปบกับญาติโยม ต้านสาธุชนคนดีตังหลายในรายก๋าน เสียงธรรม แสงทอง สัพเพเหระ ปกิณกะใก้แจ้ง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย ในวันอาทิตย์ วันจันทร์ วันอังคาร แล้วก็วันพุธ ในวันพุธนี้ก็มาดำเนินรายก๋านประมาณเกิ่งชั่วโมง ตี 3 เกิ่งเป๋นต้นไป ญาติโยมก็จะได้ฟังมรดกธรรมเมือง โดยต้านพระครูสังฆรักษ์ธนอัต รัตนสิริ วัดหริการาม ตำบลต้นธง อำเภอเมือง จังหวัดลำปูน เป๋นประจ๋ำในวันพุธ แล้วก็วันพุธ ศรัทธาญาติโยมตังหลาย ถ้าเป๋นเมื่อคืน อย่างคืนนี้นี่ก็มาปะศรัทธาญาติโยมแถม แต่ก็เป๋นตี้น่าเสียดายเนาะ คืนนี้คงจะนิมนต์ต้านชัยวัฒน์ หรือว่าตุ๊ลุงยองได้แตน เพราะว่าอาตมาภาพนั้นมีภาระธุระ จะต้องไปงานประชุมเพลิงศพตี้วัดท่ากาน คืนนี้วันตี้ 2 ความจริงแล้วก็ตั้งใจ๋ว่าวันพุธจะได้นิมนต์ผู้ร่วมรายก๋าน เปิ้นอยู่ตี้วัดพระพุทธบาทตากผ้า ได้มาร่วมรายก๋าน มาผ่อกำหนดเวลาซ้ำมาตรงกั๋น มาตรงกับงานประชุมเพลิงศพนี้ ได้ไปบรรยายธรรม ได้ไปเตสน์ธรรม ก็เวลาเดียวกั๋น 2 ทุ่ม คืนนี้แต๊ก่ะอี้เนาะ วันพุธต้นเดือนนี้เฮาจะต้องจัดรายก๋านตวยอะ บ่ได้จัดสักกำ เอาไว้พุธหน้า เปลี่ยนเป๋นวันพุธตี้ 9 เอาเนาะ ศรัทธาญาติโยมตังหลาย เอาละ เมื่อมาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา เจิญศรัทธา ได้ไหว้พระแล้วก็ฮับปอนกั๋นเหียก่อน อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยาย นั่งต๋ามสบาย นอนฟังก็ได้ เอาความสะดวกสบายของญาติโยมท่านตังหลายว่า เมื่อไหว้พระ เมื่อไหว้คุณป้อคุณแม่ ไหว้ครูบาอาจ๋ารย์แล้ว ต๋อนนี้ไปก็เจิญ ญาติโยมท่านตังหลายได้ฮับปอน เปื้อความเป๋นสิริมงคลกับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจอง กับหอกับเฮือน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว ได้ไหว้พระ ได้ฮับปอนไปแล้ว ก็สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ ต๋อนนี้ไป เหลือเวลาแถมประมาณ 15 นาที ก็จะได้นำเสนอธรรมะสั้นๆ อย่างย่อ ปอเหมาะปอสมกับเวลา หื้อหัวข้อว่าประโยชน์ต๋น ประโยชน์ในโลกนี้มีสองอย่าง คือประโยชน์ส่วนตั๋ว กับประโยชน์ส่วนรวม ต๋ามธรรมดาคนตี้หันแก่ตั๋ว ก็จะตักตวงเอาแต่ประโยชน์ส่วนตั๋วไว้ก่อน คนตี้มีความหันแก่ตั๋วจัด จะทำอะหยัง จะกึ๊ดอะหยัง จะอู้อะหยัง ก็เปื้อประโยชน์ส่วนตั๋ว คนอย่างนี้ใจ๊บ่ได้ เป๋นคนน่ากั๋ว เป๋นคนสกปรก ในตางพระพุทธศาสนาเปิ้นถือว่าคนอย่างนี้เป๋นคนตี้บ่สะอาด มีพระบาลีภาษิตรองรับไว้ว่า อัตตัตถะปัญญา อสุจิงมนุสสา มนุษย์ผู้หันประโยชน์ต๋นเป๋นคนบ่สะอาด เพราะฉะนั้น คนตี้มีความสุขสมบูรณ์แล้ว มีประโยชน์แล้ว ได้รับประโยชน์เต๋มตี้แล้ว ย่อมเสียสละประโยชน์ส่วนตั๋ว เปื้อประโยชน์ส่วนรวม บำเพ็ญต๋น เสียสละอาสา เป๋นนักสังคมสงเคราะห์ จ้วยเหลือคนพิก๋าน คนต๋าบอดหูหนวก คนชรา จ้วยคนตุ๊กข์คนยาก บริจาคเปื้อส่วนรวม สร้างโรงพยาบาล สร้างศาลาตี้พัก ขุดบ่อน้ำ สร้างสถานีอนามัย สิ่งเหล่านี้เป๋นประโยชน์แก่ชุมชน คนตี้เสียสละประโยชน์ส่วนตั๋วเปื้อประโยชน์ส่วนรวมก็เลยเป๋นคนตี้สะอาด เป๋นคนตี้มีกลิ่นหอม คือเป๋นคนตี้มีเกียรติ จื้อเสียงหอมทวนลม สังคมมนุษย์เฮาประกอบขึ้นโดยมนุษย์ มีสภาพต่างกั๋น บางคนเปิ้งตั๋วเองบ่ได้ อ่อนแอ บางคนก็มีความแข็งแรง มีก๋ำลังเหลือ เป๋นคนฉลาด เป๋นคนตี้มีบุญ บ่มีเมตต๋ากรุณา บ่เอื้อเฟื้อเผื่อแผ่กั๋น โลกนี้สังคมนี้จะเจ็บปวดครวญคราง ก็จะมีแต่คนเจ็บป่วย คนพิก๋าน คนอนาถา คนหาตี้เปิ้งบ่ได้ ญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย เฮาก็จะต้องร่วมกั๋น มีจิตในก๋านตี้จะเสียสละแบ่งปั๋น ศรัทธาญาติโยม ก็ บำเพ็ญเปื้อประโยชน์ส่วนตั๋วเฮาก็ทำไปมากมาย ทำมาเพียงพอ เฮากึ๊ดเถิงส่วนรวม ถ้าว่าไปเน้นส่วนรวมเกิน ทำหื้อส่วนตั๋วเดือดร้อน อันนั้นก็บ่เสมอกั๋น ทำเปื้อส่วนรวม ตั๋วเองก็จะต้องบ่เดือดร้อน บ่ใจ้ว่า โอ้ เมาก็ไปส่วนรวม ครอบครัวเดือดร้อน ส่วนตั๋วเดือดร้อน อันนี้ก็ใจ๊บ่ได้เตื้อ จะต้องหื้อเสมอกั๋น บ่เดือดร้อนตึงสองอย่าง โดยส่วนตั๋วก็บ่เดือดร้อน ส่วนรวมก็เสียสละ เป๋นบางเตื้อบางครั้ง เนี่ยไปทำไป ทำไปแล้วเกิดความสบายใจ๋ เกิดความสุขใจ๋ ก็เนี่ยไปทำไป อันนี้ก็เป๋นตี้น่าอนุโมทนา กับศรัทธาญาติโยมท่านตังหลาย ในบุญกุศลตี้ทุกท่านทุกคนได้ทำ ญาติโยม ก๋านได้ตื่นเจ๊าขึ้นมา ญาติโยมก็ลองหาจังหวะเวลา อันนี้เป๋นส่วนตั๋วของเฮาละ โดยเฉพาะเวลามาเจ๊าเนี่ย ได้ฟังธรรม ได้ปฏิบัติไหว้พระอย่างเต๋มตี้ แจ้งมาหน้อย หลังจากตี้เฮาได้ฟังธรรมะ ได้ปฏิบัติ ได้ไหว้พระหยังแล้ว อันนั้นเฮาก็จะต้องแบ่งใจ๋ส่วนนึ่งไปทำงานเปื้อคนอื่น แต่เมื่อเจ๊าเนี่ย เป๋นเรื่องของเฮาแต๊ๆ ญาติโยม เก็บเกี่ยวเอาเต๋มตี้ ถ้าตื่นมาเมื่อเจ๊า โอ้ นอนตึงบ่หลับ มันตึงลุกเวลาเนี้ย เฮาก็มาประพฤติปฏิบัติไหว้พระเหียหน้อย แล้วก็มาฟังธรรมะม่วนอกม่วนใจ๋ ฟังไป เอาตั๋วธรรมะเนี่ยหล่อเลี้ยงใจ๋เฮาไปเรื่อยๆ เฮาก็จะได้มีความสุขใจ๋ กึ๊ดเถิงเมื่อใดก็ม่วนใจ๋ ศรัทธาญาติโยม ถือว่าเป๋นนาบุญนะ ตื่นเจ๊ามายังบ่ตันได้ไปก๋าน หน้าเฮายังบ่ตันได้ล้างเตื้อ เฮาได้ฮับธรรมะแล้วอะ ไปเถิงตี้นอนปู้นเนี่ย บางท่านก็ตื่นมาได้ก๋านไปหลายอย่างแล้วลูก บางคนเปิ้นลุกเจ๊าก็มี ตี้เปิ้นมีภารกิจ ส่วนคนตี้นอนอยู่ อันนี้ก็บ่ว่ากั๋น นอนฟังก็ได้ นอนไป ฟังไปก็อาจจะเผลอหลับไปเป๋นเตื้อก็ได้ บ่มีปัญหาหยัง นอนฟัง ใค่หลับก็หลับ ตื่นมาก็ฟังแถม เนี่ย มันม่วนอกม่วนใจ๋ ศรัทธาญาติโยมท่านตังหลาย ก็เป๋นนาบุญน่ะเนาะ ก็ญาติโยมลองไหลไปสถานีวิทยุ หน้าปัดสถานีวิทยุ ไหลไปซ้ายสุดขวาสุด จะมีรายก๋านธรรมะกี่สถานี เป๋นรายก๋านสดตวยเนาะ บ่ได้มีเทปมีหยัง คือเฮาก็สามารถจะอู้ตอบโต้กั๋นได้ เนี่ย อันนี้เป๋นความ เปิ้นฮ้องว่ามีอรรถรส มีเสน่ห์ โดยเฉพาะก๋านจัดรายก๋าน เวลายามเจ๊าอย่างนี้ ก็เป๋นก๋านวัดใจ๋ตึงสองฝ่าย ฝ่ายผู้ดำเนินรายก๋านตวย แล้วก็ฝ่ายผู้ฟังตวย โอ้ เมื่อก่อนดำเนินรายก๋านใหม่ๆ โอ้ จะมีวะเนี่ย คนฟังเจ๊าอย่างเยียะ ตี๋ 3 ตี๋ 4 แล้วก็มาพิจารณา โอ้ เวลาเมื่อวันปวกกา เปิ้นจะฟังกั๋น เอาไปเอามากลับบ่ใจ้อย่างอั้น ก๋ายเป๋นว่าเวลาเจ๊ามืดอย่างนี้ คนฟังนัก เพราะว่าเปิ้นบ่ได้ไปก๋านไหนลอ เปิ้นยังบ่ออกจากบ้านเตื้อเยียะ แต่ถ้าขวายมาแล้วเปิ้นก็ไปก๋านไปงาน ไปงานอย่างอื่น 8 โมง 9 โมงนี่นะ เดี๋ยวก็ไปร่วมงานตี้หั้นตี้นี่ งานบุญงานกุศลต่างๆ บางทีเปิ้นเดินทางมาวี่มาวันก็บ่สะดวกฟัง เมื่อเจ๊าเนี่ยมันสงบดีแต๊ ถ้าเป๋นเมื่อค่ำก็ไปแหมอย่าง ฮบกับละครเนี่ย ฮบกับข่าว บางคนก็ติดต๋ามข่าว บางคนก็ติดต๋ามหนังละครเนี่ย จะมาฟังก็บ่มีเวลา แต่ว่าเมื่อเจ๊าอย่างเอี้ย โอ้ มันสะดวกสบาย เหมือนท้องถนน มีรถสักคัน อยู่ต่างวิ่ง สถานีก็เปิดบ่นักเตื้อ โอ้ ตางมันโล่ง ฟังแล้วใสปิ๊ง แต่ถ้าขวายมาแหมหน้อย 4 โมง 5 โมง 5 โมงป๋าย 6 โมงก็สถานีก็เริ่มเปิด กำลังก็สูนกั๋นนะ อดอัดอดอัดอะหยังเป๋นหยังบ่ฮู้ เบียดกั๋นไปเบียดกั๋นมา ก๋านฟังก็ได้ฟังบ่ค่อยถี่เต้าใด อ้าว อันนี้อู้เถิงเรื่องสถานี อู้เถิงเรื่องก๋านจัดรายก๋าน อู้เถิงเรื่องธรรมะ ค้างแถม 2-3 นาที ก็จะมาขอบคุณอนุโมทนากับป้อแม่ศรัทธาหลายท่านหลายคนตี้ไปตะวา ตึงคนหนุ่มคนกำ คนหนุ่มสาวเด็กน้อย ตึงป้ออุ๊ยแม่อุ๊ยทุกคนน่ะ อิเต๊อะ บ่ว่าจะไปเสียสละแรงก๋าย เสียสละปัจจัย เสียสละอาหารเนาะ เสียสละเวลา ไปร่วมกั๋นตะวานี่ โอ้ ม่วนแล้วละ แล้วไปเผิก แล้วก็ยังรอญาติโยมไปร่วมกั๋นแถม ทยอยไป ใผว่างวันนี้วันพูกก็ไปเน่อ ตี้รอก็คือว่าเอาหินไปเทลงตี้ตางเตียว เพราะว่าแผ่นศิลาแลงนี่ถูกจัดวางไว้หมดแล้ว ศาลาก็จะได้เอาดินกี่ก่อเป๋นตางไป แล้วก็หมู่ศรัทธาเฮาก็ใผไปแอ่ว ก็เอาหินขึ้นไปเหียคุสองคุก็ไปเทใส่ เถิงวันงานก็เต๋มอะ ถ้าบ่เต๋มดี ก็กำนั้นก็จะได้หื้อพระหื้อเณรได้มาจ้วยกั๋น ก่อนวันตี้ 10 นี่ หื้อสมบูรณ์เรียบร้อย ก่อนวันตี้ 10 นี่นะ อันนี้ก็อนุโมทนาเน่อ กับศรัทธาญาติโยมป้อแม่ปี้น้อง ศรัทธาญาติโยมตังหลาย ไปร่วมโดยจ้วยกั๋น คนก็ปอหื้อปอดี ครูบาอาจ๋ารย์บ่หลาย ตะวานี่ประมาณ 10 ป๋าย โอ้ ภัตตาหารอาหารก๋านกิ๋นนี่เต๋มโต๊ะ ญาติโยมเปิ้นเอาไปดูแลใจ๋ใส่ดีแต๊เนาะ ศรัทธาเขานี่ ก็ม่วนกั๋นไปเนี่ย ศรัทธาเนาะ เอา อาตมาเอาไว้เต้าอี้ก่อน ฟังรายก๋านต่อไป ท่านพระครูสังฆรักษ์ธนอัตร รัตนสิริ เปิ้นพร้อมแล้ว ปะกับอาตมาภาพแถมใหม่กะเวลาตี๋ 5 ปู้นเน่อ ตี๋ 5 ก้อยมาเข้ารายก๋านมาปะกั๋นแถมใหม่ ต๋อนนี้ก็ฟังธรรมกั๋นก่อนเนาะ เป๋นมรดกธรรมล้านนา ตั้งแต่เวลาตี๋ 3 เกิ่งเป๋นต้นไป ก็ก้อยฟัง นอนก็ได้ เป๋นหยังเน่อ นอนฟังก็ได้ อาตมาภาพลาไปก่อน ปะกั๋นแถมใหม่ กำเดียว ตี 5 อายุ วัณโณ สุขัง พลัง